समस्या सृष्टि चंद्रुवे परिष्कारण चेयर चंद्रुवे परिष्कारण चेयर चंद्रु आ सोई लेक पड़ा वरना परिष्कारण चार चार चल लेक पड़ा वरना बुप्पई नारी मंड का देखो चनी पहले पड़ गुड़ा कनेक्शन वो वाद गुरुजी पटिश को पड़ा वरना वो राष्ट्र सारे ने पुंतुना नंटी पर्ची दिलो ये रोज़ वो उन रोड़ के क्या आंदोलित रहे इन्हों बेरिस्टो सस्पेंड ये सम प्रमोशन लातम नो वाला मेरे रात ही रात के पुरुष लेवर थी चलने लेवर डॉग पुरुष इसके पुरुष वाले दो दो मला लंगला संगम विदेश तला अंते नो जीता लिया कुन्ना गुड़ा नो डीएल लिया कुन्ना गुड़ा पीआरसी कम डीए कुन्ना गुड़ा मतलब राज्य बिनफिर सीए कुन्ना गुड़ा बड़ी चर्मे वाले पुर पड़ इन्हीं रोड़ों में बड़ी चर्मे वाले ऐसे पुर पड़ो वाले चाटा का अंतर नहीं वन कुन्ना हो इपुर युद्ध चाटा रोड़ में क्या निपुरिया सुक्का चुक्का जुबो चर बिटा निकिया गुंजी का तेरे पगती वाले का गुंजी का चर रोज असली उज्जवल उपाय चल जोड़ा मालूम का सारा सकल जल्ला समय गुत्ता सुझ वाले जगुड़ा आ साई राबो तो नहीं आ परसे कुंदेश को कनू कानिस से बोले चल रहते कानिस से उनका चल रहे ऐसे प्रश्न तुम्हें तपुल नहीं लेकिन कोई कंडीशन होती है रिंदु लक्षल मंदी बजा लो वधर वहां वोट आते रहे को योग से पर गिरमुर साल मुटेरे बैठे रहो रिंदु लक्षल मंदी रोड लोग लड़के कहीं जब दान बच्चे मार डालो पेपर तो पुटे पर कतराल चले त्रिवेण सेवन जो निन्ना मन कतराल चले पुलिस कांसेप्ट ले सर को दान बच्चे कतराल चले नहीं कहीं से पर बच्चे मार डालो पैसे जीत रहे हो ये कहने पैसे लो ना यारा अपना पाले नम निवड़ा अपना पाले नहीं यारा धन का राष्ट्र बंटी तेरा पीआर सी उड़ा दल अमन ये पड़ोगे ना 21 मंथ्स पिंचेर जीता लक्ष्य पेरी आला 21 मंथ्स दादापू मुप्पे वेल टीचर पोस्ट काले हुए नहीं गुरुगुरुओं को मला दाले पाले वेलू टीचर नांदी नांदी जिन साप साने वाले पोस्ट साने वाला ये पुलिस एक रिक्वेस्ट समझने चुका कोर्ट जजमेंट चिन्ह ना कोर्ट वादिश करो चटाला वादिश करो दिन वादिश करो कभी निन्ना टीचर ला मिला वाला कुटुंबा सभी ला मिला अचिन्ना पिला ला मिला जरिया दारू चेस नारिश करो भारतीय जनता पार्टी तिरुवना कंडीशन अभी अगर पंजे जो है डी पूरे सरकार उन मिलों उद्योग चलने विषय न कुसार गुत्तुस को वाले चारों बंदी पांच आठ जैसे चारों बंदी कानिस सब लंदन उन मगची बारे पुनरु अन्ना बारे ऊर ऊर न तीन वर्ष वन जीवन के कच्ची वाटे में म कुटुंबा ने करने मेहमे के नौ नवंजे पी पुलिस कानिस चले गिरते चलम किन्हीं सारे का लोग गिरते चलम मेरे दह जैसे मैं चोटे उद्योग चले मेरा मैं पता कुछ पड़ गया नहीं मेरे उड़े बातें चले मुख्यमंत्री बातें चले मेरे उड़ा मेरे वाद करते मुख्यमंत्री की बुद्धि सही मेरे वाद मनम कल्सने मैं मंदर कल्सने ये लक्षण देते हैं तिलंगा ने राष्ट्र निर्मित करवा लक्षण सारी इसको डालो बेटा कभी मुख्यमंत्री दो चप्पल उज्जवल उपाचालक सभा पंजीपाले विंडने 317 जीव चलो उपाध्याय अवर्ग विवाद मल्ला नीक संबंधी भजन चे मोचेत्री लीलागे आ इधर मुगर टीजो नायक पीलि वाल बीर बिर्यानी बैठी मल्ल वारत मामा अंपस्तार जिल वारीगा समाचार उपाध्याय
చెప్పుకోండి, అరెస్ట్ చేస్తారు అంత రెస్ట్ చేయాలి, అందరు వినిపించుకో, ఇది హార్డ్ తీసుకొని మీటింగ్ పెట్టు. ఒకటంటే ఫ్యూచర్లో రౌడీ రాంటాడు ఒక ఆఫీసర్, నేను పోలీస్ ఆఫీసర్, నువ్వు రౌడీ నువ్వు నువ్వు రౌడీ నువ్వు నువ్వు రౌడీ చేస్తున్నావు, ముఖ్యమంత్రి చూసి నువ్వు రౌడీ చేస్తున్నావు. వాళ్ళు వాళ్ళ సమస్య చెప్పుకోవడానికి వచ్చారు, వాళ్ళ బాధ చెప్పుకోవడానికి వచ్చారు. పొట్టుబడి బూతులు తిట్టారు కొంతమంది అధికారులు, గుడిసిగా పోతున్నారు, కనీసం లేచని ఏడుస్తున్నారు, వాళ్ళు దండం మీద కాదు ముక్తం అంటున్నారు. పసిపిల్లల మీద కనీసం మానవత్వం లేదు, అనుసరించబడతలేరు. నేను నాగవ బాధ్యత పేరు రాగానే టీవీ వచ్చి టీవీలో బాగా అనిపించిన చూసిన తర్వాత ఇంత ఘోరమా, ఇంత అరాచకమా, ఇంత అహంకారం అని రాష్ట్ర ముఖ్యమంత్రికి. సోషల్ మీడియాలో కానీ బయట చూస్తుంటే పొద్దుక్క లేచి బాబా టీవీ చూస్తుంటే ఆ హృదయ విధానకర సంఘటన అవన్నీ చూస్తుంటే ఏం జరుగుతున్నారు కూడా కనీసం ఎందుకు పోలీసులు చిన్నపిల్లలు ఉన్నారు, ఆ చిన్నపిల్లలు అని బాబుకి ప్రయత్నం చేస్తున్నారు. నేను టీవీ ఒక వీడియో వచ్చింది, టీవీలో వారు ఇంటర్వ్యూ చూస్తుంటే ఆ ముసలి బాబు టీవీని కొట్టుకుంటుంది, టీవీలో పోలీసులు ఆపుతున్నది, టీవీని కొట్టుకుంటే పోలీసులు ఆపుతున్నది, 70 ఏళ్ళ ముసలమ్మ గాయకుండా 70 ఏళ్ళ ముసలమ్మ కళ్ళు వరకుండా టీవీ చూసి టీవీలు ఆపుతున్నదంటే రాష్ట్ర ముఖ్యమంత్రి కంటే మూడు పడుకోలేరు చిన్నారు. కానీ వెంటనే ముఖ్యమంత్రి స్పందించారే తప్పకుండా, దీన్ని ఊపిపోయిన ప్రసక్తి లేదు. దానిలో ముఖ్యమంత్రి స్పందించడం కూడా భారతీయ జనతా పార్టీ పెద్ద ఎత్తున ఉద్యమం చేస్తారు, ఉద్యమం చేస్తాం తప్పకుండా చేస్తాం. రేపు రాష్ట్ర కార్యవర్గ సమావేశం కూడా ఈ విషయాలు చర్చిస్తాం తప్పకుండా, నిర్ణయం తీసుకుంటుంది అనవడరు. తెలంగాణ రాష్ట్రంలో ఇంకోవడం ప్రశాంతంగా ఉంటే ఒక సీనియర్ ఐఏఎస్ ఆఫీసర్కి రక్షణ లేదంటే, అంటే ఇన్ని రోజులు ఎప్పుడు ఎవరు రక్షణ లేదు, సామాన్య ప్రజలకు లేదు, సీనియర్ ఐఏఎస్ ఆఫీసర్లకు లేదు, ముఖ్యమంత్రి ముఖ్యమంత్రి కుటుంబానికి రక్షణ. ముఖ్యమంత్రి కుటుంబం, ముఖ్యమంత్రి కుటుంబం పోతే కూడా ప్రజల రక్షణ అనేవారు. పేరు ఏదైనా కూడా ముఖ్యమంత్రి అయినా ముఖ్యమంత్రి కుటుంబ సభ్యులు అయినా కూడా బీజేపీకి అర్హత రక్షణ లేదు. ఇక డైవర్ట్ చేయకూడదు కొంచెం, ఇది ఒక్కటి కానీ ప్లీజ్ నా పర్సనల్ రిక్వెస్ట్, ఇది ఒక్కటి కానీ జీ 317 చూడదు కానీ, ఎందుకంటే మీరే చూసారు ఇవాళ ఇష్యూ. అత్యధిక టెక్నాలజీ ఉంది తెలంగాణ రాష్ట్రంలో, మీరు మీ జరగవచ్చు. ఎక్కడ చిన్న చిన్న గుహల్లో రేప్ జరిగినా మర్డర్ జరిగినా కూడా ముఖ్యమంత్రి కొడుకు పోతుంది, అది మొత్తం డ్రోన్ కెమెరాస్ ఉన్నాయి, పెద్ద టెక్నాలజీ, క్రైమ్ రేట్ తగ్గింది, అందుకే తెలంగాణ రాష్ట్రంలో పాపం. ఆ చెప్పిన వాడు చెప్పాలి, క్రైమ్ రేట్ తగ్గిస్తాం, కొత్త టెక్నాలజీ తీసుకొస్తాం, ఈ దేశానికి వరకు కష్టం, ఆ దేశానికి వరకు కష్టం. ఇంతవరకు జరిగినటువంటి మర్డర్ కేసు కానీ రేప్ కేసు కానీ కనీసం ఒక్క వ్యక్తి కూడా అరెస్ట్ చేసిన దాఖలు. ధన్యవాదాలు. ముఖ్యమంత్రి గారు ఉద్దేశాలు జనాన్ని ముంచుడు, జనాన్ని మోసం చేసుడు. ఎవరికి కుంప ఎట్లా ముంచాలి, ఎవరిని ఎట్లా నాశనం చేయాలి, ఎట్లా రాక్షసం ఉండాలి, ఎట్లా అధికారం కాపాడుకోవాలి, మళ్ళీ అధికారులకు ఎట్లా రావాలి.